안녕하십니까. 반갑습니다. 오늘은 관상 가치가 좋은 빨간 열매 왕보리수나무 영상에 담아봅니다. 석가모니가 나무 아래서 해탈에 따는 열대성 인도 보리와는 다른 아이고요. 이렇게 예쁘게 열매가 주렁주렁 앵두 같기도 하고요. 이렇게 많이 달려 있네요. 개화 시기는 5월이고 열매는 6월에 있고요. 저는 약을 치지 않기 때문에 과실수를 심지 않거든요. 그런데 신기하게도 이 보리수는 벌레가 없고요. 새도 먹지 않아서 저에게도 이렇게 먹을 수 있는 기회를 주는 나무입니다. 이 아이가 건조에도 강하고요, 추위에도 강하고 거의 비료도 필요로 하지 않습니다. 그렇기 때문에 그냥 척박한 토양에 심어 놓아도 잘 자라는 아이들인데요. 보리수나무가 워낙 잘 자라서 저는 지금 저희 밭 정원 거의 발이 닿지 않는 곳에 이렇게 심어 놓고 정말 열매 딸 때만 와서 이렇게 따가는데 너무 미안하네요. 익은 열매는 살짝만 눌러도 이렇게 이거는 금방 잘 익어서 바로 떠지네요. 이렇게 살짝만 눌러도 터질 정도로 이렇게 말랑말랑하고요. 탄닌 성분이 들어있어서 약간 떫으면서 새콤달콤한 맛이 나는데 당도가 좀 떨어져서 맛있는 과일은 아니지만 그래도 먹을만 하고요. 제가 들어가서 브릭스를 한번 재어 봐야 되겠습니다. 열매가 이렇게 예쁘고 풍성하게 달렸는데요. 제가 이 아이를 정원에도 한번 전지를 해가면서 예쁘게 한번 가꿔 봐야 되겠습니다. 열매는 생식이 가능하고요. 생식 약용으로 사용하는데요. 잘 익은 보르수 열매는 좀 쉽게 상하거든요. 그래서 바로 먹지 않으면 냉동시켰다가 꺼내 먹거나 아니면 말려서 가루를 내 먹으면 좋은데요. 기관지 기능 강화에 효능이 좋다고 해서 천식, 기침, 가래 등 호흡기 질환이 있으신 분들이 드시면 좋을 것 같고요. 요즘처럼 이렇게 공기가 안 좋은 때 드시면 좋을 것 같은 보리수 오늘 영상에 담아 보았습니다. 고맙습니다.